한반도에서 태어난 명품들의 철학적 디자인에는 세상 모두를 위한 기원이 담아져 있습니다. 절대자들은 물론 죽은 자와 산자, 그리고 저 먼 곳에 있는 모든 것, 존재와 비존재들을 위한 기도까지도 말입니다. 왜냐고요? 모든 자연물은 물론 그들에게도 영혼 혹은 생명이 있다고 생각하거든요. 현생에서 잘 살아낸 영혼들은 잠시 윤회의 겁에서 벗어나서 비존재로 머물러 있답니다. 사람들은 보이지도 않는 그들을 위해서도 기도를 하는 거죠. 불화, 불상, 종, 탁과 불교용품들과 많은 도자기와 그림 등에 그려진 문양들은 사상가들의 왜 이렇게 해야만 하는가 하는 당위성에 대한 고민의 흔적들입니다.